이 녀석 좀 보세요. 털이 다 뽑혀 있거든요. 괜찮아. 괜찮아. 병든 건 아니고요. 무언가에서 공격당한 것 같아요. 들어와. 양쪽 날개가 다시 다 끊어진 상태예요. 보시면은. 한 달 전부터 이런 것 같아요. 2, 3일에 한 번꼴로 당하고 있고 5월 26일은 제가 정확하게 날짜도 기억하는데 그날은 5마리가 죽었어요. 옆 건물에 다양한 동물들이 많이 있던데 사람이 관리하지 않을 때나 없을 때 잠시 탈출해가지고 공격한 거 아닐까요? 탈출할 가능성은 없나요? 이곳은 보시는 바와 같이 전부 밀폐되어 있어서 탈출은 불가능해요. 아이고 참 부분적으로 찢겼잖아요 이렇게 부분적으로 이 부분적으로 살찐이 뜯겨지고 깃털이 빠진 것은 아마 어떤 새 공격을 받지 않았나 하는 생각을 해볼 수가 있습니다. 근데 그걸 모르겠어요. 아침에 나오면 녀석들이 나와 있긴 한데 어떤 녀석이 일을 저지르는지 그냥 그것을 본 적이 없으니까요. 얘들아 모두 굿모닝. 뭐야? 아 미치겠네. 왜요? 아 다쳤어요. 이리 와봐. 괜찮아. 이리 와. 날개 다쳤네. 앵두, 네가 그런 거야? 네가 그런 거야? 네가 그랬어? 네가 그런 거냐고. 이럴 때 공격하면 소리 한 번 안 내잖아요. 앵두가 정말 조용조용하고 순하거든요.
또 앵두라고 전혀 상상 못했어요. 이 짝이 안 이루어지는 어떤 스트레스 이런 것이 복합적으로 행동을 하지 않는다 생각이 듭니다. 앵두야, 친구 왔다. 발. 자. 알지, 알지. 다친 애들은 계속 치료받고 회복 중이어서 조만간 건강을 되찾을 거고요. 앞으로는 녀석들에게 신경을 많이 써서 모두 잘 지낼 수 있도록 할 거예요.